డాక్టర్ గారు మీనా కుమారి గారు ఇలా అడుగుతున్నారు. నెలల వయసులో ఉన్న మా పాపకు తరచూ ఎక్కిళ్ళొస్తున్నాయి. మరీ ముఖ్యంగా పాలిచ్చిన కాసేపటికి మొదలవుతున్నాయి. అలా వచ్చినప్పుడు పాప ఒళ్ళంతా ఎగిరిపడినట్టు అనిపిస్తుంది. అది ఏదైనా తీవ్రమైన సమస్య వల్లనేమో అనే భయం కలుగుతుంది. దీనికి ఏమైనా చికిత్స ఉందా? ఎదిగే కొద్దీ తగ్గిపోయే అవకాశం ఉందా? లేదంటే డాక్టర్ని కలవడం మంచిదేమో చెప్పండి అని అడుగుతున్నారు. మీనా కుమారి గారు, పిల్లల్లో ఎక్కిళ్ళు అనేది ఇట్స్ ఎ పార్ట్ ఆఫ్ డెవలప్మెంట్ అండి. ఈవెన్ బేబీ వూమ్లో ఉన్నప్పుడు కూడా బేబీకి ఎక్కిళ్ళు ఉంటాయి. ఓకే, సో బయటకు వచ్చిన తర్వాత పాలు తాగేటప్పుడు ఎక్కువ ఎక్కిళ్ళు వస్తున్నాయి అంటే కనుక ఈ పిల్లలకి మధ్య మధ్యలో మనకి ఈవెన్ పాలు ఇచ్చేటప్పుడు కూడా బ్రెస్ట్ ఫీడింగ్ మధ్యలో మనం మంచిగా భుజం మీద వేసుకుని బర్పింగ్ ఇవ్వడం వల్ల ఈ ఎక్కిళ్ళు ఎపిసోడ్స్ తగ్గిపోతూ ఉంటాయి. యాజ్ సచ్ ఎక్కిళ్ళు ఆ సౌండ్కి వాళ్ళని చూసి మనకి భయం వేస్తూ ఉంటుంది, అయ్యో దానికి ఏమైనా ఇబ్బంది అవుతుందా ఏంటి అని చెప్పి. కానీ బేబీస్కి మాత్రం అస్సలు దాని మూలంగా డిస్కంఫర్ట్ ఉండదండి. ఓకే, అండ్ యాజ్ సచ్ మోస్ట్ ఆఫ్ ద బేబీస్కి ఇది ఉంటుంది. బై 1 year ఆఫ్ ద ఏజ్ అది సెట్ అయిపోతుంది. కానీ బాగా ఎక్కువగా ఇబ్బంది పడుతుంది బేబీ అంటే కనుక అప్పుడు మనం చేయాల్సింది ఏంటి అంటే పాల మధ్యలో కూడా మంచిగా భుజం మీద వేసుకుని బర్ప్ ఇస్తూ ఉండడము, సో దట్ ఆ గ్యాస్ వల్ల వచ్చే ఎక్కిళ్ళు ఆగిపోతాయి. కొంచెం గ్రైప్ వాటర్ వలన కూడా కొంచెం మంది పిల్లలకి ఎక్కులు తగ్గడం అనేది ఉంటూ ఉంటుంది. ఓకే, అండ్ పాలు తాగిన వెంటనే బాగా ఆడించి నవ్వించి ఆటలు చేసినప్పుడు కూడా వాళ్ళు గాలి మింగేసి వెంటనే ఎక్కులు మొదలవుతూ ఉంటాయి. సో తాగిన వెంటనే నవ్వించే ఆటలు ఆడించకపోవడము, మధ్య మధ్యలో మంచిగా బర్ప్ ఇవ్వడము, అవసరమైతే గ్రైప్ వాటర్ ఇవ్వడము. అది బేబీకి ఇబ్బంది ఉంది అనుకుంటేనే. బేబీ కంఫర్టబుల్గా ఈవెన్ నిద్రలో కూడా ఎక్కులు వచ్చిన వాళ్ళు నిద్ర డిస్టర్బ్ అవుతుంది అనమాట. సో వాళ్ళకి ఏమీ ఇబ్బంది లేనంత వరకు మనం కంగారు పడిన అవసరం లేదండి. అండ్ బై 1 year ఆఫ్ ఏజ్ మోస్ట్ ఆఫ్ ద టైమ్స్ బేబీస్ ఎక్కిళ్ళు ఆగిపోతాయి. ఆ తర్వాత కూడా కంటిన్యూస్గా పర్సిస్టెంట్గా ఎక్కిళ్ళు ఉన్నాయి అంటే కనుక ఒకసారి పీడియాట్రిషియన్ దగ్గరికి తీసుకొస్తే సరిపోతుంది.